నమస్కారం. రెండు తెలుగు రాష్ట్రాల్లోని వార్తా విశేషాల సమాహారం మన ఊరు మన వార్తలకు స్వాగతం. ఫోన్ చేసి వస్తున్నానని చెప్పాడు. మరునాటికి అమరుడైనట్లు వార్త వచ్చింది. మరో 2 వారాల్లో తన భర్త కళ్ళ ముందు ఉంటాడని సంతోషించిన భార్య అనిత ఆశలన్నీ ఆవిరైపోయాయి. ఆర్మీలో చేరడమే లక్ష్యంగా పెట్టుకున్న వీర జవాన్ చివరకు ఉగ్ర తూటాకు బలైపోయాడు. కాశ్మీర్లో జరిగిన టెర్రరిస్టుల దాడిలో వెంకటరమణ వీరమరణం పొందారు. వెంకటరమణ మృతదేహం విశాఖకు చేరుకోవడంతో అక్కడ విషాద ఛాయలు నెలకొన్నాయి. రేపు ఉదయం అధికార లాంఛనాలతో అంత్యక్రియలు నిర్వహించనున్నారు. యాదాద్రి భువనగిరి జిల్లా ఆత్మకూరు గ్రామానికి చెందిన లోడి శ్రీరాములు బైక్ ప్రమాదంలో తీవ్రంగా గాయపడ్డాడు. తలకు తీవ్రంగా గాయమవడంతో ఎల్బీ నగర్లోని కామినేని హాస్పిటల్కు తరలించారు. శ్రీరాములు బ్రెయిన్ డెడ్ అయినట్లు కామినేని వైద్యులు ప్రకటించారు. ఆర్మీలో పనిచేస్తున్న శ్రీరాములి కుమారుడు కోరిక మేరకు అవయవ దానం చేశారు. వైసీపీ అధినేత జగన్ గుంటూరులో రైతు దీక్ష కార్యక్రమానికి శ్రీకారం చుట్టారు. మే 1-2 తేదీల్లో నల్లపాడులో నిర్వహించనున్నారు. దీంతో రైతు దీక్ష అనుమతి కోసం ఆ పార్టీ నేతలు అర్బన్ ఎస్సీని కలిసి వినతి పత్రం సమర్పించారు. అనంతరం రైతు దీక్ష పోస్టర్ ని వైసీపీ నేతలు ఆవిష్కరించారు. దీక్షను విజయవంతం చేయాలని రైతులు, పార్టీ శ్రేణులు, అభిమానులకు పిలుపునిచ్చారు. మహబూబాబాద్ జిల్లా తొర్రూరు సమీపంలో ఘోర రోడ్డు ప్రమాదం జరిగింది. ఓ పెళ్లికి వెళ్లనున్న కారు ఆగి ఉన్న లారీని ఢీకొట్టడంతో 3 మృతి చెందారు. ఈ ఘటనలో కారు నుజ్జునుజ్జైంది. ఈ ఘటనలో మృతి చెందిన 3లో 2 భూపాలపల్లి వాసులుగా గుర్తించారు. మరొకరు ఖమ్మంకు చెందిన వ్యక్తిగా గుర్తించారు. అనంతపురం జిల్లా పుట్టపర్తిలో భారీ ఈదురుగాలులు బీభత్సం సృష్టించాయి. ఉరుములు మెరుపులతో కూడిన భారీ వర్షం కురవడంతో ఇళ్లపై ఉన్న రేకులు ఎగిరిపోయాయి. అక్కడక్కడ విద్యుత్ స్తంభాలు పడిపోవడంతో విద్యుత్కు తీవ్ర అంతరాయం ఏర్పడింది. దీంతో పలు గ్రామాలు చీకట్లోనే మగ్గిపోయాయి. ఇటు బలమైన ఈదురుగాలులకు పలు తోటల్లోని పండ్లు నేలరాలాయి. దీంతో భారీగా నష్టం వాటిల్లిందని రైతులు వాపోతున్నారు. గద్వాల్ జిల్లా మల్దఖల్ మండలంలో ఈదురుగాలులు బీభత్సం సృష్టించాయి. సెషన్పల్లి, కుర్తిరావుల్, చెరువు, విఠలాపురం గ్రామాల్లో బలమైన గాలులకు 20 ఎకరాల మామిడి పంటలు దెబ్బతిన్నాయి. చేతికి వచ్చిన పంట నేలపాలు కావడంతో మామిడి రైతులు విలపిస్తున్నారు. నష్టపోయిన తమను ప్రభుత్వమే ఆదుకోవాలని డిమాండ్ చేస్తున్నారు రైతులు. జగిత్యాల జిల్లా ఇబ్రహీంపట్నం మండలం వేములకుర్తి గ్రామ ప్రజలు ఎవరో వస్తారని ఎదురు చూడకుండా సొంతంగా పైప్ లైన్ వేసుకున్నారు. ఊరంతా కలిసి చందాలు వేసుకుని గ్రామం పక్కగానే ఉన్న గంగానాల నుంచి 2 కిలోమీటర్ల పొడవున పైప్ లైన్ వేసుకున్నారు. ఊర్లోని చాకలికుంటలోని నీరు నింపుకున్నారు. అధికారులు, ప్రజాప్రతినిధులు స్పందించకపోవడంతో తామంతా తామే తమ ఊరి నీటి కష్టాలు తీర్చుకున్నామని గ్రామస్తులు తెలిపారు. గుంటూరు జిల్లా రేపల్ల నియోజకవర్గ పరిధిలోని పల్లెకోన గ్రామంలో పర్చూరి రాఘుబాబు మెమోరియల్ నాటక పోటీలు కలర్ఫుల్ గా జరుగుతున్నాయి. మే 1వ తేదీ వరకు జరగనున్న ఈ కార్యక్రమంలో కళాకారులు తమ ప్రదర్శనలు నిర్వహిస్తున్నారు. ఏటా రాఘవబాబు నాటిక పోటీలు నిర్వహించడానికి ఎంతమంది సహాయక సహకారాలున్నాయని పర్చూరి బ్రదర్స్ చెప్పారు. నాటక పోటీలకు తనను ఆహ్వానించడం ఎంతో సంతోషంగా ఉందని నటి హేమ అన్నారు. మహబూబాబాద్ జిల్లా డోర్నకల్ మండలం గొల్లచెర్ల శివారులో రాసింగ్ బాబా జాతర అంగరంగ వైభవంగా జరిగింది. ఈ జాతరలో తొలుత రాసింగ్ బాబా రాజీల కళ్యాణాన్ని కన్నుల పండుగగా నిర్వహించారు. ప్రబల బండ్లను ఊరేగించారు. రాష్ట్రం నలుమూలల నుంచి వచ్చిన భక్తులు జెండాలు చేతపట్టుకుని పల్లకి సేవలో తరించారు. ఈ వేడుకల్లో పాల్గొనేందుకు భక్తులు భారీగా తరలించారు.
సార్ కేంద్రంగా మరో భారీ ప్రయోగానికి ఇస్రో సిద్ధమైంది. మే 7న GSLV రాకెట్ ను ప్రయోగించేందుకు సన్నాహాలు చేస్తోంది. ఈ ప్రయోగం ద్వారా GSAT-9 కమ్యూనికేషన్ ఉపగ్రహాన్ని కక్షలోకి పంపనుంది. ప్రయోగానికి సంబంధించిన సమయాన్ని 1-2 రోజుల్లో ప్రకటించనున్నారు. సింహగిరిపై కొలువైన సింహాద్రి అప్పన్న చందనోత్సవం శనివారం వేకువజామున వైభవంగా ప్రారంభమైంది. ఆలయ అనువంశిక ధర్మకర్త కేంద్ర మంత్రి అశోక్ గజపతిరాజు సింహాద్రి అప్పన్నకు తొలి పూజ చేశారు. రాష్ట్ర ప్రభుత్వం తరపున గవర్నర్ నరసింహన్, టీటీడీ తరపున ఈవో సాంబశివరావు అప్పన్నకు పట్టు వస్త్రాలు సమర్పించారు. రాష్ట్ర మంత్రులు గంటా శ్రీనివాసరావు, మాణిక్యాలరావు స్వామివారిని దర్శించుకున్నారు. స్వామివారి దర్శనం కోసం భక్తులు భారీగా తరలిరావడంతో రద్దీ నెలకొంది. భక్తులకు ఎలాంటి అసౌకర్యం లేకుండా అధికారులు అన్ని ఏర్పాట్లు చేశారు. తిరుమలలో భక్తుల రద్దీ పెరిగింది. వీకెండ్ కావడంతో శ్రీవారిని దర్శించుకునేందుకు భక్తులు పోటెత్తారు. కాలినడకన దర్శనానికి 6 గంటల సమయం పడుతుండగా ప్రత్యేక దర్శనానికి 4 గంటల సమయం పడుతుందని అధికారులు తెలిపారు. దీంతో గంటల తరబడి భక్తులు క్యూ లైన్లలో వేచి ఉన్నారు. ఇటు వసతి గదులు దొరక్క భక్తులు నానా పాట్లు పడుతున్నారు. ఎండలను దృష్టిలో పెట్టుకుని ఆలయ అధికారులు ప్రత్యేక ఏర్పాట్లు చేశారు. ఇవి ఇవాల్టి మన ఊరు మన వార్తలు విశేషాలు. నమస్తే.